গানে ফানে আড্ডা, ও গানে ফানে আড্ডা। সুপ্রিয় দর্শক মণ্ডলী, আসসালামু আলাইকুম। দেশ বিদেশর যে যেখান থাকি এই মুহূর্তে আমাদের গানে ফানে আড্ডা অনুষ্ঠানটা দেখরা, সবাইরে আমি তারানা রিয়ার পক্ষ থাকি জানাইরাম অনেক অনেক শুভেচ্ছা। হ্যালো, আমি তো কইয়া যাইরাম, তুমি কিছু কও, তুমি ইনো বই রইছো কিতার লাগি? তুমার কওয়া তুমি কও, তুমি ইনো কর লাগছো কিতার লাগি? ও মা, আমারে ইনো দাওয়াত দেওয়া অইছে, আমি ইনো আইতাম না, তে তুমি আইতায় না কিতা একলা? তে আর তুমার শুভেচ্ছা তুমি দেও, আমি ইনো শুভেচ্ছা দেওয়া। দর্শকরে আমার শুভেচ্ছা, আমার পক্ষ থাকি আমি আমার জানাইলিছি, আমি আমার রুজ তুলিলিছি, অখন তুমি তুমার রুজ তুলো, বাদে কিন্তু আমারে কিছু কইতায় পারতায় না। রুজ মানি? আমি তো ইনো রুজে আইছি, বুঝো না নি? আসলে কিতা কইতাম বুঝছো নি? অখন মুখেদি বড় এখান খারি আইছে। না, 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 অত বড় খারি কুড়াল আনছি না, এর লাগি ছিড়তাম পারতাম না করি, ইখান আর কইলাম না। ইনো মানষে দেখরা আস্তে। আমার একটা প্রেস্টিজ আছে। ওরে বা, কিতা তুমার? প্রেস্টিজ আছে। প্রেস্টিজ তুমার? কাট্টুশালীর লগে থাকিয়া না অইলে। আমার প্রেস্টিজ ইনো না থাকলে আমি ইনো এই মুহূর্তে ইনো বওয়াত থাকলাম না নে। চালাইয়া যাও। দুয়াই আল্লাহ। আইজকুর দিনখান তা কুনু সুরত। বেইজ্জত অইতে চাইরায় নি? না। ওকে, যাও। আতা গাছে তুতা পাখি, ডালিম গাছে মৌ। সারা সিলেটে জানইন কাট্টুশালীর বউ খইলজারুন। ইতা আবার কিতা? তুমি কিতা ইনো আমার ওখান কিতা কওয়াত আইছো নি? ও, না, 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 না। দুলন ভাই ইনো কিতার লাগি আনছইন, ওখান কও। ওই, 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 ওই। সুপ্রিয় দর্শক মণ্ডলী, দেশ বিদেশর যে যেখান থাকি এই মুহূর্তে আমরার এই গানে ফানে আড্ডাটা দেখরা, সবাইরে অনেক অনেক শুভেচ্ছা জানাইরাম। আমি রাসেল হামিদ এবং আমার লগে আছইন তারানা রিয়া। তো বরাবরর মতো আমরার লগে আজকে সিলেটর জনপ্রিয় দুইজন সঙ্গীত শিল্পী আমরার লগে উপস্থিত আছইন। তো আমরা আজকে অনেক সুন্দর সুন্দর গান হুনমু, আপনারার লগে আড্ডা দিমু। তো অবশ্যই আপনারা সবাই আমরার লগে থাকবা। আর আজকে আমরার লগে আছইন সিলেটর জনপ্রিয় সঙ্গীত শিল্পী, আমার বাম দিকে আছইন প্রদীপ মল্লিক। আমার খুব প্রিয় একজন শিল্পী, এবং আমার ডান দিকে আছইন, একটা তুমি কইও না, আমি কই। আচ্ছা, কইলাও, লেডিস ফার্স্ট, বুঝলাম। তন্নি দেব। এবং আমার ডান দিকে আছইন আমার সিলেটর জনপ্রিয় আর একজন সঙ্গীত শিল্পী তন্নি দেব। খুবই জনপ্রিয় কিছু গান অকল যা আমরা এখন পর্যন্ত দিদির গলা থাকি আমরা হুনছি এবং যেগুলা আমরার এখনো পর্যন্ত প্রাণো মনো সব সময় আছে। তো আমরা শুরুতেই গানো যাইমু আমরা দিদির গেছে। দিদিরে দিয়া আজকে আমরা গানে ফানে আড্ডা অনুষ্ঠানটা শুরু করমু। আপনারা সব লগে থাকবা, রঙ্গিলা মিউজিকর লগে থাকবা। আশা করি আজকের এই অনুষ্ঠানটা আপনারার খুব বেশি ভালা লাগবো। আর যেহেতু কাট্টুশালী লগে আছি, ইনশাআল্লাহ ফিল্ড গরম থাকবো, মাঠ গরম, কাট্টুশালী জানো না, মাঠ গরম থাকবো। ও মাই গো মাই, তাইন আইছইন ইনো তানরে পাবলিশ করার লাগি, আমিও আছি ইনো, আমার নামও কও। লগে আছইন লোক। কেন বলিও না, তুমিও রুজার কামলা, তুমারে ইনো আনছি আমি, লুলন ভাইরে পাও আতো ধরিয়া। লুলন ভাইর লগে আমার অন্য ধরনের সম্পর্ক। ওই, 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 দেখছি, দেখছি। যাই হোক, লগে খল্লাগড়ি, দুঃখিত, খইলজারুন আছইন। তো আমরা যাইগি এখন গানো। আর আমরার লগে যারা আজকে ইনস্ট্রুমেন্ট প্লেয়ার করবা, আমরার সিলেটর জনপ্রিয় সঙ্গীত পরিচালক, সঙ্গীত বাদক এবং যারা একাধারে দীর্ঘদিন যাবত আমরার সিলেট মিউজিক ইন্ডাস্ট্রিত কাজ করিয়া যাইরা। প্রথমেই আছইন আমরার কিবোর্ডো আমরার সিলেটর জনপ্রিয় সঙ্গীত পরিচালক হাসনাত কবির। তারপরে আছইন আমরার তবলাত আছইন আমরার তনুদা, শ্রদ্ধেয়, খুবই বালা তবলা বাজাইন দাদায়। তার বাদে আছইন আমরার অলোকদা। তো অলোকদার বিষয় অইলো গিয়া, তান বিষয়ে আমরা কিছু কইমু, তো একটু পরে, আগে আমরা গান হুনমু। তার বাদে আছইন আমরার গাজী কামরুল ভাই গিটারো। তো আমরা বিলম্ব না করিয়া প্রথমেই দাদারে আমরা জিকাই যে দাদা কিলা আছইন আজকে, ভালা আছইন? ওই, আমরাও তো মাতিয়া যাইরাম। জি, ভালা আছি। আপনি ভালা আছইন নি? আলহামদুলিল্লাহ। দাদার লগে আমার প্রথম পরিচয়, আমরা একটা গান নাটক করছিলাম, সুনামিয়া কথার মরা। তো দাদার লগে এই সময় চিনতাম না, আমরার আরকজন মিউজিক ডিরেক্টর তানভীর ভাই, তো তান স্টুডিওত দেখা। তো আমি পয়লা কইছিলাম, তাইন পারবা নি গান গাইতা। কিন্তু তাইন যেন প্রদীপ মল্লিক আমি জানতাম না। তো যাই হোক, আমরা প্রথমেই, দিদি, কিতা অবস্থা, কিলা আছইন? খুব ভালা আছি, আপনারা ভালা তো? জি, আমরা ভালা আছি। আর আজকে আপনে ভালা থাকার আর একটা বিশেষ কারণ অইলো গিয়া, আপনার ঠিক ডান দিকে, আপনার ঠিক ডান দিকে, আর কইলাম না, খুব কষ্ট লাগে। আমরা যাইগি গানো, আমরা আর বিলম্ব না করিয়া গানো যাইমুগি। তো দিদি, কোন গানটা আমরা প্রথমে শুনবো? আমি শুরুতে যে গানটা করলাম, এটা হইছে আমরার, মানে, লুলন ভাইর মাধ্যমে এই গানটা পাওয়া এবং সুরমা আফার মাধ্যমে। এই গানটা আমি লুলন ভাইর একটা অ্যালবামো করছিলাম প্রথম। আচ্ছা, আচ্ছা। তো এই গানটা করলাম আর কি, আমরার শ্রীমঙ্গলের গীতিকার সুরকার এ কে আনাম সাহেবের। আরে সোনা বন্ধুর গান শুনিয়া, সোনা বন্ধুর গান শুনিয়া, লাগলো টান। আরে আইজ আমারে আনিয়া দেও রে আসমানের চান। আইজ আমারে আনিয়া দেও রে আসমানের চান। আইজ আমারে আনিয়া দেও রে আসমানের চান। সোনা বন্ধুর গান শুনিয়া, সোনা বন্ধুর গান শুনিয়া দিলের সুতায় লাগলো টান। আইজ আমারে আনিয়া দেও রে আসমানের চান। আইজ আমারে আনিয়া দেও রে আসমানের চান। মন্দিরার ওই ঠুন্নুর ঠান্নুর বেলার হেসকা টান। মন্দিরার ওই ঠুন্নুর ঠান্নুর বেলার হেসকা টান। ঢোলকের আলগা ঠেকায়, ঢোলকের আলগা ঠেকায় উড়াইয়া নিল পরাণ। আইজ আমারে আনিয়া দেও রে আসমানের চান। আইজ আমারে আনিয়া দেও রে আসমানের চান। বাউলা বন্ধে রাউলা সুলার মুখের হাসি খান। বাউলা বন্ধে রাউলা সুলার মুখের হাসি খান। কলিজায় বিন্ধিয়া গেল, কলিজায় বিন্ধিয়া গেল দেশি চোখে নয়ন বান। আইজ আমারে আনিয়া দেও রে আসমানের চান। আইজ আমারে আনিয়া দেও রে আসমানের চান। মনে না ধরিও আনাম, না করিও বারণ। মনে না ধরিও আনাম, না করিও বারণ, না করিও বারণ, মনে না ধরিও আনাম, না করিও বারণ। নেশায় মাতাল হইয়া আজি, নেশায় মাতাল হইয়া আজি, হারাই যদি কুলমান, আইজ আমারে আনিয়া দেও রে আসমানের চান। আইজ আমারে আনিয়া দেও রে আসমানের চান। সোনা বন্ধু। বন্ধের গান শুনিয়া, সোনা বন্ধুর গান শুনিয়া, দিলের সুতায় লাগলো টান। আইজ আমারে আনিয়া দেও রে আসমানের চান, আইজ আমারে আনিয়া দেও রে আসমানের চান, আইজ আমারে আনিয়া দেও রে আসমানের চান, আইজ আমারে আনিয়া দেও রে আসমানের চান। অসাধারণ, খুবই সুন্দর গান এবং খুবই সুন্দর বাজাইছইন আমরার আজকে যারা ইনস্ট্রুমেন্ট প্লে করছইন। অসংখ্য ধন্যবাদ। বিশেষ করি তবলা যেইন বাজাইছইন, খুব মনে প্রাণে কিন্তু বাজাইছইন। কেনে বাজাইছইন জানো? বউয়ে গান গাইরা আর জামাইরে বাজাইরা, সুর যাইতা কেমনে দি? জাগাত থাকবা একবারে। ঘরোউ থাকবা। তো যাই হোক, আমরা আর বিলম্ব না করিয়া এখন আমরা প্রদীপদার গানো যাই। আমরা প্রদীপদা আজকে কোন গান হুনাইবা আমরা দর্শকর লাগি? আমি শুরু করতাম চাইরাম আমরা বাউল সম্রাট শাহ আব্দুল করিমর একটা গান দিয়া। জি, অসংখ্য ধন্যবাদ। প্রাণনাথ ছাড়িয়া যাইও না বন্ধুরে, এই গানটা। বাহ। প্রাণনাথ এই গানটা আমরা অনেক জনপ্রিয় একটা গান। তো বিশেষ করিয়া আমরার এই আজকের গানে ফানে আড্ডা, আজকের এই অনুষ্ঠানের প্রযোজক যে সাজ্জাদ হোসেন লুলন ভাই, তান খুব প্রিয় একটা গান। তো আশা করি মন পাইলিছইন। আশা করি পাইমু, এবং আমি দুইজনর নাম লইতাম চাইরাম আমি গান গাওয়ার আগে। জি, অবশ্যই। আমরার লুলন ভাই এবং আমরার বাংলাদেশর একজন জনপ্রিয় শিল্পী মরিয়ম বেগম সুরমা আপা, তারা দুইজনে যে উদ্যোগটা নিছইন এই যে অনুষ্ঠান করার ব্যাপারে, আমরা সিলেটর গান তো এমনেও আস্তে আস্তে আমরা অনুষ্ঠান মানে এই ধরনের অনুষ্ঠান করিয়া কিন্তু কেউ তুলিয়া ধররা না। জি, জি। তো নিজর উদ্যোগে যে এই ধরনের একটা উদ্যোগ নিছইন তারা, মানে নিজে অনুষ্ঠান করার ব্যাপারে আমি কৃতজ্ঞতা এবং ধন্যবাদ জানাইরাম। এবং আজকের অনুষ্ঠানে আমন্ত্রণ জানানির লাগি আর কি আমারে, আমি কৃতজ্ঞতা জানাই। আপনারেও ধন্যবাদ আজকে আমরারে সময় দেওয়ার লাগি। ধন্যবাদ, আমরা গানে যাই। অবশ্যই। ওরে কথা রাখো, কাছে থাকো, যাইও না গো দূরে। বন্ধুরে, তুমি যাইও না গো দূরে। দূরে গেলে পরাণ আমার ছটফট ছটফট করে রে। প্রাণনাথ, তুমি ছাড়িয়া যাইও না বন্ধুরে। প্রাণনাথ, ছাড়িয়া যাইও না বন্ধুরে। প্রাণনাথ, ছাড়িয়া যাইও না বন্ধুরে। তোমার প্রেমে হইলাম আমি মিছা দোষের ভাগী বন্ধুরে, মিছা দোষের ভাগী। তোমার প্রেমে হইলাম আমি মিছা দোষের ভাগী। তোমারে না পাইলে আমি বিনা রোগের রোগী রে। প্রাণনাথ, ছাড়িয়া যাইও না বন্ধুরে। কাছে থাকো, এই আমার বাসনা বন্ধুরে, এই আমার বাসনা। তুমি আমার কাছে থাকো, এই আমার বাসনা। হায়রে মন যারে চায় তারে ছাড়া মনে তো বোঝে না রে। হায়রে মন যারে চায় তারে ছাড়া মনে তো বোঝে না রে। প্রাণনাথ ছাড়িয়া যাইও না বন্ধুরে। বাউল আব্দুল করিম বলেন, কি বলিব বেশি বন্ধুরে, কি বলিব বেশি। বাউল আব্দুল করিম বলেন, কি বলিব বেশি। হায়রে মনে চায় দেখিতে তোমার চাঁদ মুখের হাসি রে। হায়রে মনে চায় দেখিতে তোমার চাঁদ মুখের হাসি রে। প্রাণনাথ ছাড়িয়া যাইও না বন্ধুরে, প্রাণনাথ ছাড়িয়া যাইও না বন্ধুরে, প্রাণনাথ। তুমি ছাড়িয়া যাইও না বন্ধুরে। অসাধারণ, খুবই সুন্দর গান। তো দাদা, আমি প্রথমেই গান শুরু অইবার আগে যে জিনিসটা কইছিলাম যে প্রদীপ দা একজনে গান গাইন, তান গান আমি হুনছিও, কিন্তু এই যে প্রদীপ দার লগে আমার সরাসরি দেখা অইছে না, গতিকে আমি একটা মানে কথা কই দিছি যে এইন গান গাইতা পারবা নি। পরে যাইতে গান গাইছইন, কইলাম, "না, না, ভালা তো ভালা।" বুলে, "অউ তো প্রদীপ দা।" তো আমি বাদে তানভীর ভাইরে জিকাইলাম, বুলে, "হউ যে রেডিওত গান গাইন, তাইন নি?" বুলে, "অয়, অয়, অউ তাইন অউ।" তো যাই হোক, ইদিন করি কমেন্টর লাগি দাদা দুঃখিত আজকের অনুষ্ঠানের মাধ্যমে, যদিও একটা আপনে জানইন না। না, আজকে শুনলাম আমি আসলে। তো একটা আবার তানভীর ভাইয়ে জানইন। তো আমরা এখন যাইমু সরাসরি দিদির গেছে, আর দিদির গেছে কিছু প্রশ্ন করতাম চাই যে আমার আজকে যখন দিদিয়ে প্রথম গানটা গাইছইন, খালি তবলার সাউন্ডটা আমার কানো ঠাস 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 করিয়া আর আমারও লাগছে। ও, তুমি কর লাগরিও। তুমি কর লাগরি। আমার যেটা ভালা লাগে, ওটা তানও ভালা লাগে। ও হ্যালো, তুমারে কিতা একলা মাতার লাগি আনছইন না, আমারেও আনছইন। তান আসলে তনুদারে ভালা লাগে। কারে? জি না, জি না, জি না, ইতা কইন না, সুন্দর পয়েন্টো গেছে। জি না, জি না, come to the point. আসলে ঘটনা আমরা সিট পরিবর্তন করা দরকার মনে হয়। না, ও তবলার সাউন্ড একটু বেশি কানো লাগে, এর লাগি কইছি, আর কিচ্ছু নায়। কারণ অইছে, এই যে দুইজন আছইন, এরা শুধুমাত্র পর্দার জুটি না, এরা জীবনর জুটি। তনুদা, তন্নিদি দুইজনউ। তো আমরা তারার উজ্জ্বল ভবিষ্যৎ নামও কিন্তু মিল আছে, তো। তারা টি লইয়া গেছইন কি, হকলটিন ওসিয়া। বাচ্চা কাচ্চাও টি দিয়া শুরু। আচ্ছা, ওটা কত অইতে পারে? আর কইতা না, আমরা একজন কইলে। কাট্টুশালী কে, ফৈলজারুন কে, ফন্নুশালী কে? আমরাও কে কে কোম্পানি। কে আর টি আজকে বাদাম। তো যাই হোক, দিদি, এখন আমরা কোন গানটা শুনবো? এবার আমি সৈয়দ দুলাল ভাইয়ের একটা গান, কিবা জাদু মন্ত্র বলে, ওই গানটা করলাম আর কি। অসাধারণ একটা গান। তো দিদি, আমরা একটা জিনিস জানতাম চাই আজকে দর্শকর লাগি, যে একটা অইলো গিয়া, এই পর্যন্ত আপনার কয়টা অ্যালবাম রিলিজ অইছে? জি। কয়টা অ্যালবাম রিলিজ অইছে? মোটামুটি চার পাঁচটা। মাশাআল্লাহ। তো আমরা চাই আরো প্রচুর album. Chorus, sorry, duet, এরপরে একক সহ আর কি। আচ্ছা, তো আমরা চাই আরো প্রচুর অ্যালবাম অকল, আরো প্রচুর আমরা সিলেটর যে গানগুলা আছে, এই গানগুলা আপনারা অ্যালবাম আকারে দর্শকর গেছে পৌঁছাউক্কা। আর যেহেতু এই গানো লুলন ভাই আছইন, তো লুলন ভাই আমরা মূলত অইলো গিয়া সঙ্গীতর খুব সঙ্গীত প্রিয় একজন মানুষ। তো আমরা চেষ্টা করমু, তান মূল উদ্দেশ্য আছিল যে বর্তমানে আমরা যে করোনাকালীন অবস্থান সকল শিল্পী যারা হ্যান্ডস আছইন, মানে, বা যারা মানুষ আছইন, শ্রোতা অকল আছইন, তারাও গৃহবন্দী। তো কিভাবে এইসব আসলে একলগে, যেহেতু আমরা বড় করি, বড় সড়ো কোনো প্রোগ্রাম করতাম পারলাম না, তো আমরা কিভাবে একটু ছোট পরিসরেও সবরে আমরা বাঁচিয়া থাকা যায়, সব আনন্দ পাওয়া যায়, তো ও উদ্দেশ্য থাকিও আমরা আসলে এই প্রোগ্রামটা অর্গানাইজ করা। তো thank you জানাইরাম তারারে আসলে এই সুন্দর উদ্যোগটা নেওয়ার লাগি। অবশ্যই ধন্যবাদ লুলন ভাই আর আমরার সবের প্রিয় সুরমা সুরমা আফারে। তো যেহেতু সুরমা আফা আমরার লগে নাই, তো অবশ্যই আমরার সাথে সব সময় আছইন, যদিও তাইন দূরে, কিন্তু আমরার মনের মাঝে সব সময়। তো আমরা আর বিলম্ব না করিয়া গানো যাই। কিবা জাদু মন্ত্র বলে পাগল বানাইলা, কিবা জাদু মন্ত্র বলে পাগল বানাইলা, কি মায়া লাগাইলা রে বন্ধু, কি মায়া লাগাইলা, কি মায়া লাগাইলা রে বন্ধু, কি মায়া লাগাইলা। তারা নিয়া চন্দ্র খেলে দূরেরি আসমানে, ফুল নিয়া খেলে ভ্রমর ফুলেরি বাগানে। তারা নিয়া চন্দ্র খেলে দূরেরি আসমানে, ফুল নিয়া খেলে ভ্রমর ফুলেরি বাগানে। তোমায় নিয়া প্রাণে প্রাণে খেলতে মনে চায়, তোমায় নিয়া প্রাণে প্রাণে খেলতে মনে চায়। কি মায়া লাগাইলা রে বন্ধু, কি মায়া লাগাইলা, কি মায়া লাগাইলা রে বন্ধু, কি মায়া লাগাইলা। বৃষ্টি নিয়া বর্ষা খেলে আষাঢ় শ্রাবণ মাসে, রৌদ্র নিয়া সকাল খেলে শিশির ভেজা ঘাসে। বৃষ্টি নিয়া বর্ষা খেলে আষাঢ় শ্রাবণ মাসে, রৌদ্র নিয়া সকাল খেলে শিশির ভেজা ঘাসে। তোমায় নিয়া চাই যে পাশে দুলিতে দোলনায়, তোমায় নিয়া চাই যে পাশে দুলিতে দোলনায়। কি মায়া লাগাইলা রে বন্ধু, কি মায়া লাগাইলা, কি মায়া লাগাইলা রে বন্ধু, কি মায়া লাগাইলা। ঢেউরে নিয়া সাগর খেলে হইয়া উন্মাতাল, নৌকা নিয়া মাঝি খেলে উড়ায় রঙের পাল। ঢেউরে নিয়া সাগর খেলে হইয়া উন্মাতাল, নৌকা নিয়া মাঝি খেলে উড়ায় রঙের পাল। তোমায় নিয়া সৈয়দ দুলাল পীরিতির গান গায়, তোমায় নিয়া সৈয়দ দুলাল পীরিতির গান গায়। কি মায়া লাগাইলা রে বন্ধু, কি মায়া লাগাইলা, কি অনেক ধন্যবাদ দিদি, খুবই সুন্দর একটা গান। ধন্যবাদ। আজকে আমি জানি না কিতার লাগি প্রত্যেকটা গান, মিউজিক, গান সবটা যেমন খালি ভাল লাগের, খালি হুনতে। আজকে কিন্তু সময় একটা বিষয় আছে যেন ধরা, কিন্তু ই সময়র লাগি আর না অইলে ইচ্ছে করে যেন আজকে ই প্রোগ্রামটারে দীর্ঘ করার লাগি, 1 ঘন্টা 1.5 ঘন্টা করার লাগি, কারণ গানগুনতা খুবই জনপ্রিয় গান এবং প্রিয় গানগুলা, আর খুবই সুন্দরভাবে উপস্থাপন করা, খুব সুন্দর গায়কী, খুব সুন্দর মিউজিক, সব কিছু মিলাইয়া জানা করছে দীর্ঘ করার। কিন্তু যাই হোক, তার বাদে দীর্ঘ করতাম না। আমরা অনুষ্ঠানর শেষ পর্যায়ে আর একটা গান আমরা দাদার হুনমু। তো হুনার পরে আমরা আসলে অনুষ্ঠানটা শেষ করতে অইবো। তো তার আগে দিদি, দর্শকর উদ্দেশ্যে কিছু কইতে চাইলে কইতা পারবা। ধন্যবাদ। আসলে শুরুতেই যারারে দিছলাম, আমরার লুলন ভাই আর সুরমা আফা, সাথে আমরার তো রাসেল ভাই আছইন, রিয়া আফা আছইন, আমরার সাথে যারা যন্ত্রশিল্পীরা আছইন, সব ভাই নায় অবশ্য যদিও। আচ্ছা, যাই হোক, খালি একজন ছাড়া বাকি সব ভাই। তো আর ক্যামেরার সামনে পিছে এবং সাউন্ড সিস্টেম থেকে শুরু করিয়া সবাইরে ধন্যবাদ জানাইরাম। আর রয়্যাল সিলেটরে অবশ্যই ধন্যবাদ। না, তুই না, তোরে দিতাম না, তোরে দেওয়া যাইতো না। হে বাদ। রঙ্গিলা মিউজিক। রঙ্গিলা মিউজিকরে অবশ্যই ধন্যবাদ। মানে টোটাল অ্যারেঞ্জমেন্ট, যারা আছইন অ্যারেঞ্জমেন্টো, তারা সবাইরে অনেক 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 ধন্যবাদ। অসংখ্য ধন্যবাদ দিদি। তো আমরা এই মুহূর্তে যাইমুগি আমরা প্রদীপদার গানো। প্রদীপদার গান হুনতে হুনতে আজকের আমরার গানে ফানে আড্ডা এই অনুষ্ঠানটা শেষ করমু। তো বিশেষভাবে আবারও ধন্যবাদ দিরাম আজকের এই অনুষ্ঠানের প্রযোজক যারা আছইন সবরে, এবং ক্যামেরার সামনে পিছনে যারা কাজ কররা, হয়তো আমরা ক্যামেরার স্ক্রিনো আপনারা দেখরা হয়তো চাইর পাঁচজন সাতজন মানুষরে, কিন্তু ক্যামেরার পিছনে অনেক মানুষ যারা পরিশ্রম কররা, অক্লান্ত পরিশ্রম। সাউন্ডো আছইন আমরার বিকলুদা, তার বাদে সহযোগী হিসাবে আছইন আমরার আরো সিলেটর আছইন জনপ্রিয় গীতিকার, আমরার সিলেটর আছইন জনপ্রিয় গীতিকার, নাট্য অভিনেতা কবি আলাউদ্দিন, যারে আপনারা সবে জেড ইসলামী নামে চিনইন। তো দাদা, আপনার শেষ গান হুনতে হুনতে আমরা আজকের এই অনুষ্ঠানটা শেষ করমু ইনশাআল্লাহ। তো তার আগে একটা বিষয় লইয়া আরিয়া, কিছুদিন আগে আপনার একটা গান আমি দেখছিলাম ফেসবুকের মাধ্যমে, মা লইয়া একটা গান যে করছিল, খুবই সুন্দর গান। তো আজকে যেহেতু আমরার সময় স্বল্প, হয়তো জানি না এখন আপনার লিস্টো কোন গান আছে, ইনশাআল্লাহ পরবর্তীতে যদি কোনো সময় আবার দেখা অয় আমরা এই গানটা আপনার কাছে রিকোয়েস্ট থাকলো আমার। আর আজকে অনুষ্ঠান তো অবশ্যই শেষ অইবো, কিন্তু অনুষ্ঠানর ভিতরে যা ঘটিয়া গেছে এগুন শেষ অইতো নায়, যে একটা আমার কইলজার লগে ঘটছে। কারণ এই অনুষ্ঠানো লুলন ভাই আমারে উঠিয়া কইছইন যে প্রোগ্রামটা বাদে পাইমুনে হিসাব, অখন কিচ্ছু করবা। বাদে আরো ক্যামেরা মুরা ইতা ভাঙ্গি যিবো, কাম নাই। মাইরও আইছি নাই। তো যাই হোক, আপনারা দেখতা পাররা যে আমি কোন অত্যাচারে আছি। এ বেচারায় বেশি মাতে, কেনে যে আনলা, আমি কিন্তু লুলন ভাই, আমারে মাতার লাগি মূলত আনা অইছে। বারবার কইছি, আমারে একলা নেউক্কা, কেনে আপনারা ই বেচারারে আনলা। তাইন একলা 100 অই গেছইন অনকু। তে আমি তো একলা 100। অইছে, যাই, গানো যাই। না, গানো তো যাইমু, গানো যাইমু, গান হুনাত আইছি, অবশ্যই গান হুনমু। কিন্তু ঘটনা অইলো গিয়া আর কথা অইলো গিয়া, তুমার মাতর লাগি ইনো পয়সা দেওয়া অইতো না, পয়সা দেওয়া অইবো যে তারা গান গাইবা, আমরা বইয়া বইয়া হুনমু তার লাগি। করিলা গো কইলজারুন জাল তোর মনে, ইনশাআল্লাহ, অনুষ্ঠান শেষে তো দেখতা এক ফাট কাট্টুশালীর পাওয়ার কতখান। আর তো উপরেদি সবে জানোয়, ইখানে এবার নামাইছি না কিন্তু। তো যাই হোক দাদা, এই মুহূর্তে শেষ কোনটা গানটা আমরা হুনবো? অখন যে গানটা করমু, ইটা আমরার আর একজন বাউল জগতর একজন কিংবদন্তি পুরুষ, কারি আমিরুদ্দিন, তানরে মামা কইয়া ডাকি, কারি মামার কাছ থাকি আমি নিজে তুলছি, তান কাছ থাকি গানটা। চেষ্টা করমু। তো আমরা শেষ গান দিয়া আমরা আসলে অনুষ্ঠানটা শেষ করমু। তার আগে আবারও শুভেচ্ছা জানাইরাম, এতক্ষণ ধরিয়া যারা আমরার দেশ বিদেশ যে যেখান থাকি আমরার এই অনুষ্ঠানটা উপভোগ করছইন, আশা করমু আপনারা সবে এই অনুষ্ঠানটা আপনারা লাইক শেয়ার দিয়া আমরার লগে থাকবা। আর রঙ্গিলা মিউজিকর লগে সবসময় থাকবা, রঙ্গিলা মিউজিক আপনারার লগে সবসময় থাকবো প্রতি বুধবার ইনশাআল্লাহ ঠিক 8টার সময় সিলেটর জনপ্রিয় সঙ্গীত শিল্পী অকল লইয়া আপনারার সামনে হাজির অইমু। আপনারা এই চ্যানেলটা সাবস্ক্রাইব করি রাখবা। আর দ্বিতীয়ত বিষয় অইলো গিয়া যে আপনারা অবশ্যই যদি আমরারে উৎসাহ দেইন, সাপোর্ট দেইন, আমরা কন্টিনিউয়াস এই প্রোগ্রামটা করিয়া যাইতাম চাই। এই কারণে আমরার এই আপনারার উৎসাহটা দরকার, আপনারার সমর্থনটা দরকার। তো আমরা আবারও ধন্যবাদ জানাইরাম। এই মুহূর্তে আমরা গান হুনতে হুনতে আজকের অনুষ্ঠানটা শেষ করমু। ধন্যবাদ যারা আছলা এত সময় আমরার লগে, ইনস্ট্রুমেন্টো যারা আছলা, হাসনাত কবির, আমার তনুদা, গাজী কামরুল ভাই, অলোকদা, সাউন্ডো যারা আছইন সবরে। আর বিশেষ করিয়া ধন্যবাদ জানাইরাম আজকের এই সিনেমাটোগ্রাফার নুরুল ইসলাম এবং সানি রহমান, তারার নাম একবারও লওয়া অইছে না, কিন্তু তারা আমরারে দেখাইরা, আপনারা তারার মাধ্যমে আমরারে দেখরা আর কি। তো দাদা, গানো যাই। অবশ্যই। তুমি দেখা দিয়া শান্ত করো, নইলে আমার প্রাণ যায়। তোমারে দেখিবার মনে দেখা দিয়া শান্ত করো, নইলে আমার প্রাণ যায়। দেখা দিয়া শান্ত করো, নইলে আমার প্রাণ যায়। তোমারে দেখিবার মনে চায়, দেখা দাও আমায়, তোমারে দেখিবার মনে চায়। বহু রূপ মহিমা তোমার, তুমি রূপের মূরতি, দেখতে শোভা মনোলোভা, তাই তো করি আরতি। বহু রূপ মহিমা তোমার, তুমি রূপের মূরতি, দেখতে শোভা মনোলোভা, তাই তো করি আরতি। রাখো হে আমার প্রণতি, দয়াল বন্ধু শ্যামরায়। তুমি রাখো হে আমার প্রণতি, দয়াল বন্ধু শ্যামরায়। তোমারে দেখিবার মনে চায়, দেখা দাও আমায়, তোমারে দেখিবার মনে চায়। সামনে দাঁড়াও একবার, দেখি নয়ন ভরিয়া, ভালোবাসি তবে কেন যাও না শান্ত করিয়া। সামনে দাঁড়াও একবার, দেখি নয়ন ভরিয়া, ভালোবাসি তবে কেন যাও না শান্ত করিয়া। তোমারে দেখিয়া একবার জল ঢেলে দেই বেদনায়। তোমারে দেখিয়া একবার জল ঢেলে দেই বেদনায়। তোমারে দেখিবার মনে চায়, দেখা দাও আমায়, তোমারে দেখিবার মনে চায়। বুকে আছে মুখে বন্ধু, আসে নাহি সর্বক্ষণ, তোমারে দেখিতে আমি করি যে রূপ আকিঞ্চন। বুকে আছে মুখে বন্ধু, আসে নাহি সর্বক্ষণ, তোমারে দেখিতে আমি করি যে রূপ আকিঞ্চন। তুমি জানো আমার বেদন, কি রূপ চাহে কল্পনায়। তুমি জানো আমার বেদন, কি রূপ চাহে কল্পনায়। তোমারে দেখিবার মনে চায়, দেখা দাও আমায়, তোমারে দেখিবার মনে চায়। খেলবো পাশা পুরাও আশা, কাছে আসো প্রাণনাথ, মনের আশা পূর্ণ করো, হাতেতে মিলায় হাত। তপস্যা পুরাও আশা, কাছে আসো প্রাণনাথ, মনের আশা পূর্ণ করো, হাতেতে মিলায় হাত, দয়াল হয়ে দিস না আঘাত, বলছে নামের পাগলায়। তুই দয়াল হয়ে দিস না আঘাত, বলছে আমির পাগলায়। তোমারে দেখিবার মনে চায়, দেখা দাও আমায়, তোমারে দেখিবার মনে চায়। দেখা দিয়া শান্ত করো, নইলে আমার প্রাণ যায়। দেখা দিয়া শান্ত করো, নইলে আমার প্রাণ যায়। তোমারে দেখিবার মনে চায়, দেখা দাও আমায়, তোমারে দেখিবার মনে চায়। দেখা দাও আমায়, তোমারে দেখিবার মনে চায়, দেখা দাও আমায়।